আর আইছি তো আমি রেস্টুরেন্টো আইয়া পার্কিংর লাগি বেদনা লাগি আমরা তুলা হইও। তাইন না কইছিলাম ভেজ লওয়ার লাগি। তাইন মনে আমরা লইছি আর আমরা মনে তাইন লইছইন ওলা। Just go inside. আমরা ওই অনো বাদাম দিরাম। টাইম বাজে 4টা। মোটামুটি 2 ঘন্টার উপরে লাগছে। এমন এক সময় খাইলাম, পেট ভরি গেছে পুরা। মামা, Yeah. You came again? Huh? You alright? Yeah. Okay. পর্দা তুই আগে গাড়ি লিয়ে ভাগছে না কিন্তু। গাড়ি আছে নি? না আছে দেখো। আচ্ছা, লাগে তো না, না আছে, আছে, আছে। ইয়া, আমার দুলাভাই মাথা নষ্ট হয়ে গেছে। ভাঙ্গা লইয়া যাইবি ভিতরে কথা। ধন সম্পদ যা আছে। দুলাভাই খাইয়া উঠছো নি? পেট এটা এমনি টিলটিলা। খাইছো নি মানে স্টার্টার খাইয়া আইছি আমরা। গরম লাগে। ওটা নি? ওটা ভেজ লিয়া, খালি দুলাভাইয়ে। খালি আপনার নাই, তাইন রিচ। তাইন রিচ, তাইন টেকা দি পার্কিং তো ইরা, বুঝরা নি? তাইন টেকা দি পার্কিং তো। He's talking to her mom. Yeah, he's coming. Don't worry, he's coming. Yeah? Who is that? How old are you now? দুলাভাই আইয়া বই গেছইন, তাইন নাম তো কইয়া। মাশাআল্লাহ। পেটর ভুকে দুলাভাই অবস্থা খারাপ। তুমি বারে খাইয়া আইছো। তো, আমরা খানি শুরু অইলো আস্তে আস্তে। আমরা গাড়ির লাইন অকল অনো ধরছে, আরো গাড়ি অকল সাইডে পাক্কা। যার যে গাড়ি অকল যার যে লই আইছে না, তো বহুত গাড়ি অকল নিয়ে আইছে। দুলাভাই তুই আইছি, ইয়াজে, ইয়াজ বারে। আর আমরা সব ফ্যামিলি আর কি, বাইরে না, এখানো ফ্যামিলির সব। এর লাগি আমি একেবারে দেখাইলাম না। ওকে, তো ওটা আর কি। ঠিক আছে, লগে তখন কিতা খাই দেখবেন ইনশাআল্লাহ। খাইতে খাইতে অবস্থা খারাপ। এখন অইলো গিয়া ডেজার্ট, জিলাপি, সুইটস দুইটা, আর মিল্ক। ফোন দিছি একটু আগে। ঠিক আছে, ঠিক আছে। তান angina নি? অয়।